ఉయ్యాలో
తప్పులున్నప్పటికి ఒక్కుర్లేని చిన్న తీర్థల ఉయ్యాలు మరి మన సర్పంచ్ ఎక్స్ట్రా సర్పంచ్ మురళి గారు దగ్గరుండి వెళ్ళే పండగ గారు కుల పెద్ద ఇలాంటి పెద్దలంతా దగ్గరుండి మరి మనకు దగ్గరుండి ఉత్సాహం జరుపుతున్నారు. ఇదే విధంగా రెండు మూడో సంవత్సరం ఇది మనం జరుపుకుంటున్నాం. ఇదే కాకుండా మేము వెళ్తుంటాం రేపు పోతాం కానీ మీరు పిల్లలు యూత్ ముందుకు వచ్చి ఎదుగుదల ఉండి ఇలాంటి మన సంక్రాంతి సంబరాలు పూర్వకొత్త గంగనమ్మ పండుగ ఇలాంటి మన సాంప్రదాయ పండుగలన్నీ విడిచిపెట్టకుండా మరీ మరీ చేసుకొని మన కులాచారం మన హిందూ ప్రకారం మనం పండగంటేటి అని ప్రతి దానికి ఒక విస్తృత ఉంటుంది. మన సంక్రాంతి అనగానే భోగి నుండి ముక్కనం దాకా ఇప్పుడు అక్కయ్యగా చెప్పినట్టు పండగ ఉంటుంది. అన్ని కోళ్ళు కోసుకొని హిందులు వినోదాలు చేస్తారు. అదే విధంగా పాస్ రోజు సంక్రమాయ చచ్చిపోతారని ఆయనని రిపేర్ చేసుకుంటారు సార్. సంక్రమాయ కలపేసి ముగ్గులు కూడా వేసుకుంటారు. ఇదే విధంగా మరి బొబ్బిళ్ళు పెట్టుకుంటారు, పాటలు పాడుకుంటారు. మన సాంప్రదాయ భజన కూడా మర్చిపోకండి. దయచేసి మగవారు ఆడవారు కూడా గుమ్మాన్లు మర్చిపోకండి. నేను ఈ రెండు అడగదొక్కుతున్నారు. ఈ రెండు అడగదొక్కి లేరుపోని ఎంకరేజ్ చేసుకుంటున్నారు. సరదాలు కాదనము, ఏంటి దానికి ఏ పండగ చేసుకున్నది ఆ పండగ జరుపుకుంటుందని ఈ పిల్లలకు పెద్దలకు మనస్ఫూర్తిగా మనం చేసుకుంటాం. చిన్న వయసులో ఉన్నవారు కాబట్టి చిన్న వయసులో పైకి వచ్చి మరి మంచి ఆనందంగా ఉత్సాహంగా పైకి రావాలి. అన్ని పండుగలు కూడా శుభ్రంగా చేసుకోవాలని కోరుకుంటున్నాం. పిల్లలైనా ఉత్సాహంగా వచ్చి మరి భజన చేసుకోండి. అదే మేము అడుగుతున్నాము. బొమ్మలు ఆడుకోండి. యువతకి ఈరోజు భోగి పండగ రోజున మరి అందరికి కూడా యువతకందరికి కూడా నా యొక్క శుభావి వందనాలు. అలాగే ప్రతి ఒక్క యువతకు కూడా నేను కోరుకునేది ఏంటంటే మన గ్రామంలో జరిగేటటువంటి ప్రతి ఒక్క పండగను ప్రతి ఒక్క పెద్దలు చిన్నలు అందరూ కూడా మంచి క్రమశిక్షణతో యువత అందరూ కూడా ఐక్యతగా మరి చేయడానికి చాలా సంతోషంగా ఉంది. మరి ముందు ముందు కూడా ఇటువంటి భోగి పండగలు మనం జరుపుకోవాలి. మరి మీరందరూ కూడా చెడు వ్యసనాలకి లోను కాకుండా చెడు ఆలోచనలకు పక్కదారి పట్టకుండా అందరూ కూడా యూత్ అందరూ కూడా ఎంతో క్రమశిక్షణగా మీ టైంను వృధా చేయకుండా కాలాన్ని వృధా చేయకుండా మరి
ముందుకెళ్ళాలని నా యొక్క ఆశ ఆకాంక్ష కూడా ప్రతి ఒక్కరు కూడా ఐక్యతతో ప్రేమతో ఈ యొక్క పండగలు ముందు ముందుగా జరుపుకోవాలని అందరికీ మనస్ఫూర్తిగా కోరుకుంటూ భోగి పండగ రోజున మీ అందరికీ మరొకసారి అభివందనములు తెలియపరుస్తూ ఈ అవకాశం ఇచ్చినట్టు మీ అందరికీ నమస్కరిస్తూ ముగిస్తున్నాను। భోగి శుభాకాంక్షలు కార్యక్రమానికి ముందుకు వచ్చి యూత్ అంతా కూడాను భోగి మంటలను ఏర్పాటు చేసినందుకు అదే విధంగా భోగి మంటలన్న అంతర్యం మనం ఈ రోజు వరకు అనుభవించినటువంటి కష్టాలు బాధలు నష్టాలు అన్ని కూడాను అలాగే చెడు వ్యసనాలు కూడాను ఈ భోగి మంటలలో దగ్గం తీసి రేపు మకర రాశిలో ఉన్న సూర్యుడు ప్రవేశించినటువంటి శుభదినం అంటే మన ఉత్తరాయణ పుణ్యకాలం కూడా ప్రవేశిస్తుంది కాబట్టి ప్రతి ఒక్కరికి కూడాను శుభాలు సుఖాలు సంతోషాలు ఐశ్వర్యాలు కూడా కలగాలని కొత్త సంవత్సరం ప్రకారంగా సూర్యుడు మకర రాశి ప్రవేశించిన సందర్భంగా ఉత్తరాయణ పుణ్యకాలం ప్రకారంగా అందరికీ కూడా శుభాలు కలగాలని మనస్ఫూర్తిగా కోరుకుంటూ అందరికీ భగవంతుని అనుగ్రహాలు ఆశీర్వాదాలు ఆయుర్ ఆరోగ్యాలు ప్రసాదాలను కోరుకుంటూ మీ అందరికీ కూడాను ప్రత్యేకమైనటువంటి ఉగాది ముందు వచ్చినటువంటి ఈ యొక్క సంక్రాంతి శుభాకాంక్షలు తెలియజేసుకుంటూ అలాగే ఉగాది కార్యక్రమాన్ని కూడా మనం ఇంత సంబరంగా జరుపుకోవాలని కూడాను మీకు మనసు ధన్యవాదాలు। ముందుగా మీకు అందరికీ హ్యాపీ హ్యాపీ భోగి శుభాకాంక్షలు। ముందుగా చెప్పేది ఏంటంటే గత రోజుల్లో మనం చాలా ఇబ్బందుల్లో ఉండేవాళ్ళం చాలా కష్టాల్లో బతికేవాళ్ళం ఇప్పుడు అటువంటి పరిస్థితి మన ఎవరికీ లేదు మనకెవరికి లేదు అలాంటప్పుడు మనమందరం ఆనందంగా సంతోషంగా ఒకరొకరు ప్రేమించుకొని ఒకరినొకరు ఆకట్టుకొని ఎటువంటి తప్పుడు పనులు చేయకుండా ఒకవేళ నాలాంటి వాడు ఎవరి తప్పు పనులు చేసినా అలాంటి వాళ్ళు మీలాంటి పిల్లలు ఇలాంటి పనులు మీరే చేస్తే రేపు పొద్దున్న మేము మీ దాకా నేర్చుకోకుండాను మేము కూడా చక్కగా బ్రతకాలని అలాగా ఉండేలాగా మీరు కూడా చేయాలని అందరికీ మంచి మనసుతో ప్రేమించేలాగా ఉండాలని నేను కోరుకుంటున్నాను మీ అందరికీ భోగి శుభాకాంక్షలు అగైన్। भोगी मंटल्लोना संक्रांति।
భోగి పిలుగుల్ని పోగు చేసింది భోగి వృషభాసన పుణ్యరాజుల్ని ముగ్గు వేసింది సంక్రాంతి భోగి పిలుగుల్ని పోగు చేసింది భోగి వృషభాసన పుణ్యరాజుల్ని ముగ్గు వేసింది సంక్రాంతి పసుపు కోసమాయి కనుమ పశుపతిని అసలైన పౌరుషం చిరునామా మసానా పుణ్యరసుని ముగ్గు వేసింది సంక్రాంతి కొచ్చి చిన్నట్టు సిరుడు పోసి చేసినట్టు ఇంగి తల్లి నొదటి బొట్టే సూర్యుడు వెలిగిపోతున్నాడు అటు చూడు రంగవల్లి రథమెక్కి హృదయాలు ఇటు చూడు పుట్టినింటి గడప తొక్కే సమయాలు అమరాడి పల్లెటూళ్ళు గుడ్డలు పొంగి పొంగళ్ళు అన్నమిచ్చి ఆదరించు అన్నదాత వాక్యం భోగ పక్యల భోగి పిలుగుల్ని పోగు చేసింది ఈ భోగి కుషమసన పుణ్యరాశుల్ని వేసింది సంక్రాంతి భోగి నాడు చేద్దాం నూని పెట్టి స్నానం మనకు పెంచుతుంది ఆయుధాయం మంటలో నవేద్దాం మనిషిలోని పాపం పిండి వంట నైవేద్యం ఆత్మ దర్శనం పండగలోని పరమార్థం గుండెల నిండా ఆనందం బంధువుల సందళ్ళు అనుబంధాల పరవళ్ళు బొమ్మలని కొలువు తీర్చి ప్రేమలకి ప్రాణమిచ్చి జన్మలకి విలువ పెంచు తీరు ఇది తీర్మానం భోగి వెలుగుల్ని పోగు చేసింది ఈ భోగి వృషభాసన పుణ్యరాశుల్ని ముగ్గు వేసింది సంక్రాంతి Smiley.